안녕하세요. 스프라 벽난로 최대리입니다. 오늘 영상에서는 벽난로 설치하실 때 가끔 여쭤보시는 질문, 벽난로 설치 후 연통으로 새가 들어오진 않나요? 입니다. 가끔 인터넷에 벽난로 설치 후에 화실 안으로 새가 들어왔다는 글을 보시고 걱정이 된다고 하시는데요. 바로 결론을 말씀드리면 저희 스프라 벽난로가 설치한 미국산 드라테크 연통으로는 새가 들어오지 않습니다. 이 모습을 보시면 미국산 드라테크 연통이 지붕 위에 이렇게 설치가 된다는 것을 보여드린 것인데요. 견고한 이중 연통이 있고 그 위에 불똥 방지 캡이 있습니다. 국내 연통 명칭으로는 역풍 방지 캡이라고도 하는데요. 이 캡을 살펴보시면 새 망이 견고하게 장착이 되어 있습니다. 새가 들어올 공간이 없어 보이죠? 이렇게 불똥 방지 캡에 새 망이 장착이 되어 있어서 새가 들어올 수 없기에 안심하고 사용하실 수 있습니다. 종종 연통이 자연 배기가 아니라 팬 같은 전기장치를 이용하여 연기를 밖으로 빼내는 것으로 알고 계시는 분들도 계신데, 윗부분은 연기가 나가기 때문에 열기가 생겨 전기 부품이 장착이 되면 좋지 않습니다. 그리고 국내에 있는 거의 대부분 벽난로 회사들은 다 자연 배기 상태로 연통을 설치하기 때문에 자연 배기로 연기가 빠져나가는 것이 안전하고, 자연 배기로도 연기가 잘 빠져나가는 형태가 벽난로 설치가 잘 된 것입니다. 그렇기에 이렇게 다른 전기장치 없이 이중연통 위에 불똥 방지 캡 설치, 새 망 장착으로 마무리되어 설치가 됩니다. 저희 스프라 벽난로 연통은 이렇게 새 망이 다 장착이 돼서 나가는데, 타 제품은 그러지 않을 확률이 높으니 새 망이 있으면 좋겠다고 생각하신 고객님들은 구매 시에 꼭 연통 부분도 확인하시길 바랍니다. 자, 그럼 걱정 고민 해결되셨나요? 다음 영상에는 도움이 되는 좋은 벽난로 정보들로 찾아뵐게요. 감사합니다.